ภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน อยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ก่อนตี้จะได้ล่ำลาจากกั๋นไป ปะกั๋นแถมใหม่โอกาสหน้า ขอบคุณท่านผู้ฟังทุกท่านตี้ยังติดต๋ามฮับฟังกั๋นอยู่ เหนียวแน่น 2 ชั่วโมง ผ่านไป 1 ชั่วโมงแล้ว ญาติโยมท่านตังหลาย ช่วงเวลาตี้มีคุณค่านี่ ฮู้สึกว่าไวเนาะ เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ ก็เดี๋ยวก็หมดเวลา ต่อเนื่องเรื่องตี้จะเล่าหื้อญาติโยมเขาฟังแต่กี้ว่า พระองค์ทรงสอนว่า โน่นโคนไม้ นั่นเรือนว่าง โน่นลอมฟาง พวกเธอจงหมั่นประกอบความเพียร อย่าประมาทในชีวิต จะได้เป๋นผู้ตี้บ่ต้องเดือดร้อนฮ้อนใจ๋ในภายหลัง ในสมัยพุทธกาลเป๋นยุคของผู้มีบุญลงมาเกิด เมื่อฮู้ว่าพระพุทธเจ้าพระองค์เสด็จอุบัติเกิดขึ้นมาในโลก ได้มีผู้ตัดสินใจ๋สละโลกออกบวชเป๋นภิกษุภิกษุณี เตียวต๋ามรอยพระบาทพระองค์เปื้อศึกษาความเป๋นจริงของชีวิต เพราะฮู้ว่าจีวิตตี้เฮาเกิดมานั้น บ่ได้เพียงแต่ทำมาหากิ๋นเต้าอั้น แต่เกิดมาเปื้อแสวงหาความหลุดป๊น เปื้อตี้จะมีสรณะ มีตี้เปิ้ง คือรัตนตรัย เป๋นตี้เปิ้งอันสูงสุด เปื้อจีวิตของเฮาจะได้ปลอดภัยจากวัฏตุ๊กข์ ต๋อนนั้นมีลูกเศรษฐี ลูกเศรษฐีได้สนทนากั๋นในเรื่องนี้ตี้ว่า เยียะอย่างใดจะหลุดป๊นจากก๋านเวียนว่ายต๋ายเกิด มีความสงสัยสะหลั้งสังก๋า เมื่อบ่ฮู้วิธี ก็เลยจวนกั๋นไปเซาะหาครูบาอาจ๋ารย์ตี้มีจื้อเสียงสำนักต่างๆ มีกำถามขำใจ๋ว่า เยียะอย่างใดจะหลุดป๊นจากก๋านเวียนว่ายต๋ายเกิด เมื่อได้ฮับก๋านแนะนำจากอาจ๋ารย์ต่างๆ ไปสำนักนั้นก็บ่ใจ้กำตอบ ไปสำนักนี้ก็บ่ได้กำตอบ ทีนี้ก็มีคนแนะนำว่าหื้อไปถามพระพุทธเจ้า ก็เลยปากั๋นเข้ามาเข้าเฝ้าพุทธเจ้า ทุกคนต่างพร้อมมากับกำถามตี้ขำใจ๋มาเมิน ใค่อู้ใค่จ๋าใค่สนทนากับพระพุทธเจ้าแต๊เน่อ หวังว่าเมื่อได้ฮับกำตอบแล้ว จะนำไปประพฤติปฏิบัติ ลูกเศรษฐีนี้มีจื้อว่านันทมานพ นันทมานพทูลถามพระพุทธเจ้าว่า ข้าแด่พระผู้มีพระภาคเจ้า สมณพราหมณ์บางพวกกล่าวความบริสุทธิ์ด้วยความหันพ่อง ด้วยก๋านฟังพ่อง ด้วยศีลด้วยพรตพ่อง ด้วยมงคลตื่นข่าวเป๋นต้นเป๋นอันนัก สมณพราหมณ์เหล่านั้นประพฤติอยู่ในทิฏฐิตั๋วเอง ต๋ามตี้ตั๋วเองหันว่าเป๋นเครื่องบริสุทธิ์ข้ามป๊นจาติชราได้พ่อง ขอพระองค์ได้บอกข้อความนี้แก่ข้าพระองค์ด้วย พระพุทธเจ้าตรัสว่า โอ้ ดูก่อนนันทมานพ ผู้กล่าวความบริสุทธิ์ด้วยความหันพ่อง ด้วยก๋านฟังพ่อง ด้วยศีลด้วยพรต ด้วยมงคลตื่นข่าวพ่อง ชนเหล่านั้นประพฤติอยู่ในทิฏฐิตั๋วเอง ต๋ามตี้หันว่าเป๋นเครื่องบริสุทธิ์ก็จริง แต่ชนเหล่านั้นยังข้ามป๊นจาติชราไปบ่ได้ คนเหล่าใดละเสียซึ่งฮูปตี้หันแล้ว เสียงตี้ได้ฟังแล้ว อารมณ์ตี้ได้ฮับฮู้แล้ว ละเสียแม้แต่ศีลพรตทั้งหมดก็ดี ละเสียมงคลตื่นข่าวเป๋นต้น ตึงหมดนี้ ก๋ำหนดฮู้ตัณหาแล้วเป๋นผู้หาอาสวะบ่ได้ คนเหล่านั้นแล ตี้จะข้ามห้วงน้ำคือโอคะสงสารได้แล้ว มานพแถมคนนึ่งก็ถาม มานพคนนี้มีจื้อว่าเหมกะมานพ ถามพุทธเจ้าแถมว่า เมื่อก่อนอาจ๋ารย์บางพวก ได้พยากรณ์ลัทธิตั๋วเก่าแก่ข้าพระองค์ว่า เหตุนี้ได้มาแล้วอย่างอื่น จักเป๋นอย่างนี้อย่างนี้ กำพยากรณ์ของอาจ๋ารย์บ่ถูกต้องตึงหมด บ่แจ่มแจ้ง ข้าพระองค์ขำใจ๋ กำพยากรณ์นั้นกลับเป๋นเครื่องนำความฟุ้งซ่านเพิ่มมากขึ้น ขอพระองค์บอกธรรมเครื่องกำจัดตัณหา อันแผ่ซ่านในอารมณ์ต่างๆ ในโลกแก่ข้าพระองค์ด้วย พุทธเจ้าก็ตอบว่า ดูก่อนเหมกะมานพ ชนเหล่าใดฮู้ทั่วเถิงบทคือนิพพานอันแปรผัน เป๋นตี้บรรเทาราคะในฮูปตี้หัน เสียงตี้ได้ฟัง สิ่งตี้ฮับฮู้ เป๋นผู้มีสติ มีดวงต๋าหันธรรม ดับกิเลสได้แล้ว ชนเหล่านั้นสงบระงับแล้ว ข้ามสติ ข้ามตัณหา อันแผ่ซ่านในอารมณ์ต่างๆ ในโลกได้แล้ว มานพแถมคนก็ถามแถม มานพคนนี้มีจื้อว่า ชะตุกัณณีมานพ ถามปัญหาพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้มีพระเนตรอันยาวไก๋ คือพระสัพพัญญูตญาณอันเกิดพร้อมแล้ว ขอพระองค์บอกตางสันติแก่ข้าพระองค์ต๋ามความเป๋นจริงด้วยเถิด เพราะว่าพระผู้มีพระภาคเจ้าทรงมีเดช เหมือนพระอาทิตย์มีเดช มีรัศมี ครอบทั่วปฐพี ล่องลอยในอากาศ ขอพระองค์บอกธรรมเครื่องละชาติชราแก่ข้าพระองค์ผู้มีปัญญาน้อยด้วยเถิด พระพุทธเจ้าพระองค์ก็ตอบว่า ดูก่อนชะตุกัณณีมานพ ท่านได้หันซึ่งเนกขัมมะโดยความเป๋นธรรมอันเกษมแล้ว จงนำเอาความกำหนัดในกามตังหลายออกไปเสียเถอะ กิเลสจาติเครื่องกังวลตี้ท่านยึดไว้แล้ว ด้วยอำนาจตัณหาทิฏฐิ ซึ่งควรจะลดปลดเปลื้องเสีย อย่ามีแล้วแก่ท่านอีกต่อไป กิเลสเครื่องกังวลใดๆ บ่มีแล้วในก๋านก่อน ท่านจงทำกิเลสเครื่องกังวลนั้นหื้อเหือดแห้งเสียเถิด กิเลสเครื่องกังวลในภายหลังอย่าได้มีแก่ท่าน ดูก่อนชะตุกัณณีมานพ เมื่อท่านปราศจากความกำหนัดในรูปนามประก๋านตังหลาย อาสวะตังหลายอันเป๋นเหตุนำไปสู่อำนาจของมาร ก็จะบ่ได้บังเกิดแก่ท่านอีกต่อไป นอกจากนี้ก็ยังมีก๋านผลัดเปลี่ยนหมุนเวียนกั๋นถามปัญหา ถามปัญหากับพระพุทธเจ้าจ๋นครบทุกคน พุทธเจ้าเปิ้นก็ตอบได้ทุกเรื่อง เพราะหันว่าทุกกำถามล้วนเป๋นไปเปื้อมรรคผลนิพพาน จากนั้นพระองค์ก็แสดงธรรมตี้ลุ่มลึกต๋ามลำดับหื้อมานพทุกคน ในตี้สุดก็บรรลุธรรม ญาติโยม อันนี้เป๋นเรื่องราวตั๋วอย่างตี้ยกมาเป๋นเบื้องต้น ผู้ตี้ปรารถนาความหลุดป๊น ตี้ได้มีโอกาสได้อู้ได้จ๋าได้สนทนากับพระพุทธเจ้า แล้วก็ได้บรรลุธรรม เข้าเถิงความปีติเต๋มเปี่ยมของชีวิต ท่านผู้ฟังญาติโยมท่านตังหลาย ฉะนั้นก๋านสนทนาเรื่องอย่างใด จะเป๋นไปอย่างใด เป๋นกิจตี้เฮาควรจะหื้อความสำคัญ โดยก๋านอู้จ๋ากั๋นนั้น ควรจะเป๋นหัวข้อตี้บ่ทำหื้อใจ๋เฮาฟุ้งซ่าน บ่ทำหื้อใจ๋เฮาหลงใหลไปต๋ามกระแสโลก สนทนากั๋นบางทีก็เกิดกิเลส ฮู้ข่าวว่าคนนั้นคนนี้โจคดี มีความอิจฉา เกิดจินตนาก๋าร ถ้าเป๋นเฮาพ่องนะ เฮาจะได้เอาไปซื้ออันนั้นไปซื้ออันนี้ เป๋นก๋านฝันลมๆ แล้งๆ ลุ่มหลงไปต๋ามกระแสโลก ในตางพระพุทธศาสนาเปิ้นบ่ได้สอนอย่างอั้น เปิ้นสอนหื้อเฮาอยู่บนความเป๋นจริง ถ้าเฮามาอู้กั๋นในเรื่องของก๋านพัฒนาจิตใจ๋เนี่ย โลกจะศรีวิไลแต๊ก่ะ แต่ตึงวันนี้เฮามาอู้กั๋นก็ เรื่องตี้จะแก่งแย่งชิงดีชิงเด่นกั๋น เรื่องอิจฉาริษยากั๋นเหีย บ่สร้างสรรค์พัฒนา แล้วโลกมันจะไปอยู่สุขได้อย่างใด เพราะเฮาอยู่บ่สุข ใผเป๋นตุ๊กข์กว่ากั๋น ญาติโยมว่า ระหว่างคนตี้เปิ้นมุ่งมั่นตี้จะทำ กับคนตี้จะรอทำลายเนี่ย มันต่างกั๋นโดยสิ้นเชิง วัตถุประสงค์ต่างกั๋น แล้วเฮาต้องผ่อก่าว่า วัตถุประสงค์ของก๋านเกิดมาเป๋นมนุษย์เปื้อหยัง เปื้อยกระดับจิตใจ๋ตั๋วเองแม่นก่อ ญาติโยม บ่าเดี่ยวนี้จาวโลกตังหลายส่วนใหญ่ก็วนเวียน ซ้ำๆ ซากๆ ในเรื่องทำมาหากิ๋นเหีย เข้าหากั๋นก็อู้กั๋นเรื่องลาภยศสรรเสริญเหีย เฮาควรจะอู้ในเรื่องตี้จะยกใจ๋ของเฮาสูงขึ้นไป เฮาควรจะถามกั๋นว่า วันพูกวันศีลแม่นก่อ เกียมครัวหยังใส่บาตร เปิ้นจะไปวันตี้ 26 เนี่ย เปิ้นไปหยัง ศีลเฮาครบก่อนี่วันนี้ เฮานั่งสมาธิได้กี่ชั่วโมง เฮาไหว้พระได้กี่ใบกี่บท เนี่ย ศรัทธาญาติโยม เฮาควรจะสนทนากั๋นในเรื่องเหล่านี้ อู้กั๋นแต่ในเรื่องตี้จะทำหื้อใจ๋เฮาบริสุทธิ์ อันนี้ได้จื้อว่าบ่ประมาท เมื่อเฮาอู้กั๋นแล้ว เฮาก็ลงมือปฏิบัติ หมั่นฝึกใจ๋ หื้อควบคู่กับก๋านทำงานอย่างอื่นไปตวย ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย นะ ก๋านตี้เฮามาฟังธรรมกั๋นเนี่ย อย่างญาติโยมเขาเปิดวิทยุฟังเนี่ย หรือบ่อั้นก็โทรมาสนทนาธรรม ถามปัญหา อันนี้เปิ้นก็ว่าเป๋นมงคลเหมือนกั๋นนะ เนาะ ศรัทธาญาติโยม พระองค์ทรงตรัสไว้ว่า ภิกษุตังหลาย เปรียบเหมือนเมื่อฝนเม็ดหนาตกบนภูเขา น้ำตังหลายไหลไปต๋ามตี้ลุ่ม ไปยังซอกเขาลำธารหื้อเต๋ม เมื่อซอกเขาลำธารเต๋มแล้ว น้ำตังหลายก็ย่อมไหลไปตี้หนองหื้อเต๋ม เมื่อหนองเต๋มแล้วก็ไปตี้บึง บึงเต๋มแล้วไปตี้คลอง คลองเต๋มแล้วก็ไปแม่น้ำ แม่น้ำเต๋มแล้วไหลไปทะเลฉันใด กาละตึงสี่ เมื่อบุคคลบำเพ็ญโดยชอบ เปลี่ยนแปลงโดยชอบ ย่อมยังบุคคลหื้อถึงความสิ้นอาสวะฉันนั้น ก๋านตึงสี่มีหยังพ่อง กาละตึงสี่คือ ฟังธรรมต๋ามก๋านนึ่ง สนทนาธรรมต๋ามก๋านนึ่ง ทำสมถะต๋ามก๋านนึ่ง วิปัสสนาต๋ามก๋านนึ่ง หมายถึงว่าฟังธรรมแล้วก็มาสนทนา สนทนาแล้วก็ปฏิบัติสมถะ จ๋นเถิงวิปัสสนา อันนี้คือสี่อย่าง สิ่งเหล่านี้ถือว่าเป๋นอุดมมงคล เพราะว่าเป๋นตี้มาแห่งปัญญา จะทำหื้อเฮาตังหลายหลุดป๊นจากกิเลสอาสวะ ปัญญาแห่งรัตนะของนรชนคนตังหลาย ทุกชีวิตบางทีก็ต้องปะปัญหา ซึ่งปัญหาหมู่นี้ล้วนต้องแก้ไขด้วยปัญญา คนมีปัญญาก็เหมือนคนมีแก้วสารพัดนึก ฟันฝ่าอุปสรรคต่างๆ ไปได้ ปัญญาจะแก้ไขปัญหา ปัญญาจะเกิดได้ก็จะต้องอาศัยก๋านฟังธรรมจากผู้ฮู้ เมื่อเฮาฟังธรรมจากผู้ฮู้ เฮาก็พิจารณาไตร่ตรองตวย วิธีตี้จะทำหื้อเกิดปัญญาได้อย่างรวดเร็ว ก็คือก๋านสนทนา ก๋านอู้ก๋านจ๋า ทำหื้อเกิดปัญญา ในก๋านสนทนาของเฮาก็จะต้องฟังตวย อู้ตวย เฮาก็จะต้องฝึกหื้อเป๋นนักฟังตี้ดี ฟังคนอื่นอู้ด้วยความตั้งใจ๋ ฟังแล้วก็นำไปพิจารณาไตร่ตรองโดยแยบคาย โยนิโสมนสิการ บ่ใจ้ฟังแล้วบ่ได้ไตร่ตรองอะหยังเลย จะเจื้อก็เจื้อเลย เป๋นมงคลตื่นข่าว ตื่นกั๋นไปอย่างนั้นอย่างนี้ ถ้าสงสัยก็ซักถามพิจารณาเป๋นไปต๋ามความเป๋นจริงว่าจริงก่อแต๊ก่อ นอกจากนั้น ถ้าเฮาเองมีความฮู้พ่องในเรื่องใด เฮาก็นำมาถ่ายทอดบอกกล่าวหื้อคนอื่นไปตวย เฮาก็จะได้บุญ เหมือนในสมัยพุทธกาล ในสมัยพุทธกาลมีทวยเทพในสวรรค์ตี้เปิ้นลงมาจากเทวโลก เปื้อมาฟังธรรมกับพระพุทธเจ้า ท่านถือว่าก๋านฟังธรรมนี่เป๋นกิจสำคัญ เตวดาแต่ละองค์ก็ลงมาจากเทวโลกยามราตรี มาบ่ได้มาบ่ดาย บ่ใจ้เกียมมาฟังธรรมอย่างเดียว เกียมกำถามมาตวย เตวดาแต่ละต๋นละต๋นถามอย่างน้อยต๋นละนึ่งกำถาม เปื้อจะเอามาถามพระพุทธเจ้า ยกตั๋วอย่างกำถามแรก เตวดาต๋นแรกถามว่า ข้าแต่พระองค์ผู้เจริญ อะหยังเป๋นมิตรของคนในยามเดินทาง อะหยังเป๋นมิตรในเรือนของต๋น อะหยังเป๋นมิตรของคนมีธุระ อะหยังเป๋นมิตรติดต๋ามไปเถิงภพหน้า พระพุทธเจ้าพระองค์ก็ทรงตอบว่า พวกเกวียน พวกโค ล้อ แล้วก็งัวเนี่ย ต่างเป๋นมิตรของคนเดินทาง มารดาเป๋นมิตรในเรือนของต๋น สหายตี้ดีเป๋นมิตรของคนมีธุระเกิดขึ้นเนืองๆ บุญตี้ตั๋วเองทำไว้ เป๋นมิตรติดต๋ามไปภพหน้า เตวดาแถมต๋นก็ถามแถม อะหยังหา เพราะบ่ชำรุด จึงยังประโยชน์หื้อสำเร็จ อะหยังหา ดำรงมั่นแล้วยังประโยชน์หื้อสำเร็จ อะหยังเป๋นรัตนะของคนตังหลาย อะหยังบุคคลพึงทำหื้อป๊นจากหมู่โจรได้ พระพุทธเจ้าพระองค์ก็ตอบว่า ศีลตี้ฮักษาไว้ดีแล้ว บ่มีชำรุดบ่ด่างพร้อย จึงยังประโยชน์หื้อสำเร็จ ศรัทธาดำรงตั้งมั่นแล้วยังประโยชน์หื้อสำเร็จ ปัญญาเป๋นแก้วเป๋นรัตนะของคนตังหลาย แล้วก็บุญ โจ๋รป๊นไปบ่ได้ เมื่อเหล่าเตวดาฟังแล้วก็ต่างแซ่ซ้องสาธุชมในภาษิตของพุทธเจ้า เป๋นธรรมภาษิต จากนั้นเตวดาองค์อื่นๆ ก็ถาม ถามแถมว่า ชนเหล่าใดในโลกนี้ ได้ความเป๋นมนุษย์แล้ว ฮู้อู้กำ ปราศจากความตระหนี่เลื่อมใสในพระพุทธพระธรรมพระสงฆ์ เป๋นผู้มีความเคารพแฮงกล้า วิบากของคนเหล่านั้นจะเป๋นอย่างใด สัมปรายภพของเขาจะเป๋นอย่างใด ถ้าเขามีศรัทธาในรัตนตรัย เขาบ่มีความตระหนี่เนี่ย ขอข้าแด่พระองค์ผู้เจริญ ข้าพระองค์มาเปื้อทูลถามพระผู้มีพระภาคเจ้า จาใดข้าพระองค์จึงจะฮู้ข้อความนั้น ขอพระองค์ทรงวิสัชนาตอบปัญหาหื้อข้าพระองค์กำ พระพุทธเจ้าก็ตอบว่า ชนเหล่าใดในโลกนี้ ได้ความเป๋นมนุษย์แล้ว ฮู้กำ ปราศจากความตระหนี่ เลื่อมใสในรัตนตรัย มีพระพุทธพระธรรมพระสงฆ์ เป๋นผู้มีความเคารพแฮงกล้า ชนเหล่านี้ย่อมปรากฏในสวรรค์ หากถึงความเป๋นมนุษย์ย่อมเกิดในตระกูลมั่งคั่ง ได้เสื้อผ้าอาภรณ์อาหารความร่าเริงสนุกสนานโดยตี้บ่กั้นบ่อยาก มีอำนาจแผ่ไปในโภคทรัพย์ มีความบันเทิงอยู่ในใจ๋ นั่นเป๋นวิบากในภพนี้ เมื่อเขาละจากโลกนี้ไปแล้ว ย่อมมีสุคติโลกสวรรค์เป๋นตี้ไป ส่วนคนเหล่าใด เกิดมาได้เป๋นมนุษย์ เป๋นคนตระหนี่ถี่เหนียว ดีแต่ว่าหื้อเขา กีดขวางหนตางบุญคนอื่น ผู้ก่ำลังหื้อตานอยู่ คนเหล่านั้นย่อมเถิงนรก ก๋ำเนิดเกิดเป๋นเดรัจฉาน หรือไปสู่ยมโลก ถ้าหากเถิงความเป๋นมนุษย์ ย่อมเกิดในตระกูลยากจ๋น จะหาผ้าผ่อนต้อนสบาย อาหารร่าเริง ความสนุกสนานในใจ๋ บันเทิงในใจ๋ย่อมบ่ได้ คนพาลเหล่านั้น มุ่งมาดปรารถนาสิ่งใดจากผู้อื่น เขาย่อมบ่ได้สิ่งตี้สมปรารถนา นั่นเป๋นผลในภพนี้ ในภพหน้าย่อมมีทุคติเป๋นตี้ไป เตวดาองค์ต่อไปก็ถามแถมว่า อะหยังหา ยังคนหื้อเกิดอะหยัง เขาย่อมวิ่งพล่าน เวียนว่ายไปในสังสารวัฏ อะหยังเป๋นภัยใหญ่ของเขา พุทธเจ้าตอบว่า ตัณหาทำหื้อเกิด จิตของเขาวิ่งพล่าน สัตว์เวียนว่ายแต่เกิดในสงสาร ตุ๊กข์เป๋นภัยใหญ่ของเขา เตวดาแถมองค์นึ่งถาม อะหยัง ยังคนหื้อเกิดอะหยัง เขาย่อมวิ่งพล่านอะหยัง เวียนว่ายในสังสารวัฏอะหยัง ทำหื้อเป๋นตี้พำนักของสัตว์ พุทธเจ้าก็ตอบไปแถมว่า ตัณหายังคนหื้อเกิด จิตของเขาวิ่งพล่าน สัตว์เวียนว่ายในสงสาร กรรมเป๋นตี้พำนักของสัตว์ เตวดาองค์อื่นๆ ก็ผลัดเปลี่ยนหมุนเวียนกั๋นถาม อันนี้เป๋นพุทธกิจของพุทธเจ้านะ ตี้เปิ้นตอบปัญหาเตวดา เปิ้นตอบปัญหาเตวดา เดิ็กๆ มาเปิ้นตอบปัญหาเตวดา ใก้แจ้งก็ตรวจดูสัตว์โลก แจ้งมาก็ไปโปรดสัตว์นี่นะ ค่ำมาก็เตสนาโปรดมนุษย์เนี่ย ท่านผู้ฟัง เตวดาแถมองค์ก็ถาม อะหยัง อะไรหนอ นี่เนาะ อะหยังจา บัณฑิตกล่าวว่าเป๋นตางผิด อะหยังสิ้นไปต๋ามคืนและวัน อะหยังเป๋นมลทินของพรหมจรรย์ อะหยังบ่ใจ้น้ำ แต่เป๋นเครื่องชำระล้างหมู่สัตว์ ยินดีในอะหยัง จึงจะหลุดป๊นจากตุ๊กข์ พระพุทธเจ้าตอบว่า บัณฑิตกล่าวเถิงราคะว่าเป๋นตางผิด วัยสิ้นไปต๋ามคืนและวัน สตรีเป๋นมลทินของพรหมจรรย์ หมู่สัตว์นั้นย่อมติดอยู่ในหญิง ตบะพรหมจรรย์ แม้บ่ใจ้น้ำ แต่เป๋นเครื่องชำระล้างใจ๋หื้อบริสุทธิ์ สัตว์ยินดีในนิพพาน เถิงป๊นตุ๊กข์ได้ เมื่อเหล่าเตวดาได้ฟังคำตอบจากพระพุทธเจ้าแล้ว เตวดาตังหลายก็ต่างไตร่ตรองไปต๋ามลำดับ ในตี้สุด เตวดาตังหลายก็บรรลุธรรมต๋ามสมควรแก่แต่ละต๋นละต๋น ในสมัยตี้พระองค์ทรงแสดงธรรมจักกัปปวัตนสูตร นอกจากอัญญาโกณฑัญญะแล้ว ตี้เปิ้นได้บรรลุโสดาบัน รวมไปจ๋นเถิงพรหม 18 โกฏ ก็ได้บรรลุธรรมไปตวย วันตี้พระองค์แสดงยมกะปาฏิหาริย์ เตวดาและก็พรหมบรรลุไปแถม 20 โกฏ เมื่อพระองค์ประทับนั่งบนบัณฑุกัมพลศิลาอาสน์ตี้สวรรค์จั๊นดาวดึงส์ แสดงอภิธรรมเจ็ดคัมภีร์ ส่งผลหื้อทวยเทพเตวดาได้เข้าเถิงธรรมบรรลุธรรม 80 โกฏ ในสูตรตี้จื้อว่าสักกะปัญหสูตร เตวดา 80,000 ได้บรรลุธรรม อย่างหมู่เฮาฟังวิทยุนี่ อาตมาว่าแต่เจ๊าก็มอกสัก 100 นี่ก็ดีใจ๋เนาะ เมืองฝางเหียสัก 30 ฝายหินเหีย 30 ห้วยตองสักเหีย 30 แม่แจ่มเหีย 30 อี้เนาะ สี่สถานีนี่ ฟังกั๋นเหียสัก 120 คนนี่ก็ปอใจ๋ เถิงจะมีคนเดียวก็ทำหน้าตี้ต่อไป เนี่ย ญาติโยมท่านทั้งหลาย แผ่บุญแผ่กุศลหื้อกั๋นไป เหล่าเตวดาหลังจากตี้บรรลุธรรม หลังจากตี้ฟังธรรมแล้ว ศรัทธาญาติโยม ก็ยังมีปรากฏในพระไตรปิฎกแถมมากมายตี้บรรดาเตวดาบรรลุธรรม อันนี้เพราะอานิสงส์ก๋านได้หันคุณค่าในก๋านอาบน้ำฟังธรรม ฉะนั้นญาติโยม หมู่เฮาตังหลายก็อย่าได้ละเลยในก๋านฟังธรรม ประพฤติธรรม หื้อถือว่าเป๋นกิจตี้สำคัญ คนเฮาเกิดมาภพนึ่งจาตินึ่งเนี่ย ได้มีโอกาสทำความดีในโลกมนุษย์ใบนี้ ช่วงชีวิตของเฮา เฮาได้ปบพระพุทธศาสนา บ่เต้าแต่นั้นเฮาได้ยินได้ฟังธรรมะ แล้วเฮาก็เป๋นคนตี้มีสัมมาทิฏฐิ นับว่าเป๋นสิ่งตี้ได้มายากแสนยากเหมือนกั๋นนะ เนาะ ศรัทธาญาติโยม ถือว่าเป๋นบุญของหมู่เฮา เมื่อเฮาถือว่าเป๋นบุญของเฮา เฮาก็ใจ๊โอกาสดีๆ ตั๋วเนี่ย มาสร้างความดี โดยเฉพาะบุญตี้เกิดจากก๋านปฏิบัติธรรม ทำใจ๋ของเฮาหื้อหยุดนิ่ง แล้วเป๋นประโยชน์ต่อชีวิตของเฮา จะทำหื้อเฮาได้บรรลุวัตถุประสงค์ของก๋านได้เกิดมาเป๋นมนุษย์ ได้เข้าเถิงพระรัตนตรัย ได้รสแห่งพระธรรมตี้เป๋นรสอันเยี่ยมยอดตี้สุดในโลกนี้ สมบัติตี้ติดตั๋วของเฮาไปได้ทุกหนทุกแห่ง โดยตี้เฮาบ่ต้องลำบากในก๋านจะแป๋งถุงแป๋งอะหยังมาจัดเก็บดูแลฮักษา บ่ต้องไปแป๋งตู้เซฟ บ่ต้องเอาไปใส่ถุงหลายๆ จั๊น บ่ต้องเอาไปฝากธนาคาร โจ๋รขโมยลักเอาไปบ่ได้ นั่นคือปัญญา ปัญญาเป๋นทรัพย์อันประเสริฐ ทำหื้อเฮาเป๋นผู้ตี้อาจหาญทุกสถานตี้ นักปราชญ์บัณฑิตเปิ้นสรรเสริญปัญญาว่าเป๋นทรัพย์อันประเสริฐ ล้ำเลิศกว่าสิ่งใด ผู้มีปัญญาก็สามารถเซาะหาทรัพย์ได้ หากแม้แต่ว่าตกอยู่ในภาวะวิกฤต ก็สามารถพลิกชีวิตประสบความสำเร็จ คนตี้เปิ้นมีปัญญา เปิ้นก็ผ่อหาโอกาสในทุกปัญหา แต่ผู้ตี้ขาดปัญญาก็จะผ่อปัญหาในทุกโอกาส ไปตี้ไหนก็หันแต่ปัญหา แต่คนตี้เปิ้นมีปัญญาหันทุกตี้บ่ใจ้ปัญหา เป๋นปัญญาสำหรับตั๋วเก่า แม้จะมีทรัพย์ครอบครอง ถ้าขาดปัญญาบ่เมินบ่นานก็เสี้ยงหายไปหมด นำตุ๊กข์นำโต้ษมาสู่ตน พุทธองค์ทรงสอนว่า ถ้าเฮาใค่มีแก้วติดตั๋วหื้อแล้วนะ ก็หื้อขวนขวายศึกษาหาความฮู้หื้อนัก เพราะความฮู้นี่เป๋นคลังสมบัติ ตี้จะนำออกมาใจ๊เมื่อใดก็ได้ แล้วก็ใจ๊อย่างใดก็บ่หมด ยิ่งใจ๊ก็ยิ่งเพิ่ม เหมือนก๋านฝนมีด แล่งฝนก็แล่งคม ความฮู้ตังโลกญาติโยมเขาก็ทำมานักแล้ว เฮามาศึกษาเฮียนฮู้ความฮู้ตังธรรม ตี้จะติดตั๋วเฮาไปเป๋นแนวตางในก๋านปฏิบัติ ถ้าเป๋นก๋านศึกษาตังโลก ป้อแม่ก็ควรเอาใจ๋ใส่ดูแล หาครูดีๆ โฮงเฮียนดีๆ หื้อลูกได้ฮ่ำได้เฮียนเต๋มตี้ ส่วนตี้เป๋นนักศึกษา ชีวิตยังบ่ต้องรับผิดชอบภารกิจก๋านงาน ก็ควรจะฮู้จักหน้าตี้ของตั๋วเก่า เฮามีหน้าตี้ศึกษาหาความฮู้หื้อแตกฉานวิชาต่างๆ นกบ่มีขน คนบ่มีความฮู้ ก็ขึ้นสู่ตี้สูงยาก รากฐานของตึกคืออิฐ รากฐานของชีวิตคือก๋านศึกษา เฮาจะต้องหมั่นคบหาคนดี ตี้จะจ้วยประคับประคองหื้อเฮาไปเถิงฝั่ง บ่มัวแอ่วเที่ยวเตร่ทะเลถลาย ขวนขวายหื้อเต๋มตี้ เมื่อเติบใหญ่มาจะได้บ่ลำบาก ตั๋วปัญญาเนี่ย จะเป๋นอุปกรณ์สำคัญในก๋านแสวงหาทรัพย์ตังโลก เปื้อจะเลี้ยงชีวิตตั๋วเองครอบครัว หื้ออยู่สุขสบาย ส่วนก๋านแสวงหาความฮู้ตางธรรม เหมือนอย่างญาติโยมเขาตังหลายหาโอกาสฟังธรรม เปิดวิทยุหลายช่องตางหลายสื่อ เพราะก๋านตี้เฮาแสวงหาความฮู้ตางธรรม จะทำหื้อได้ฮับความฮู้ในสิ่งตี้เฮายังบ่ฮู้ สิ่งตี้ฮู้แล้ว เฮาจะเข้าใจ๋ลึกซึ้งขึ้นไปแถม บ่เต้าแต่นั้นก็คลายความสงสัยตี้ขำอกขำใจ๋มาเมิน เป๋นก๋านทำความหันหื้อถูกต้อง โดยเฉพาะกำสอนตางพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า เป๋นความฮู้ตี้บริสุทธิ์บริบูรณ์ เกิดจากใจ๋ตี้บริสุทธิ์บริบูรณ์ เถิงได้นำมาถ่ายทอดหื้อหมู่เฮาตังหลายได้เฮียนฮู้ สุสสูสัง ละภะเต ปัญญัง ฟังดีๆ จะเกิดปัญญา ฟังบ่ดีก็เกิดปัญหา จิตใจ๋ของผู้ฟังจะผ่องแผ้วผ่องใส จะมีศรัทธา มีทรัพย์ มีศีล หิริ สุตะ จาคะ ปัญญา ติดตั๋วเฮาไปทุกหนทุกแห่ง ทำหื้อเฮาบ่ต้องไปตกในตางเสื่อม สิ่งหมู่นี้เปิ้นจะเกื้อกูลหนุนหื้อเฮาไปสู่สุคติ เมื่อบุญบารมีเฮาเต๋มตี้ ก็จะทำหื้อเฮาได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า โดยเฉพาะญาติโยมตังหลายตี้หาโอกาส กว่าจะไหลมาฟังนี่ โอ้ ญาติโยม คือว่ามันมีกี่คลื่น มีกี่สถานี ไหลซ้าย ไหลขวา ไหลเซาะมาลอ ตี้จะทำหื้อความฮู้เฮาเพิ่มพูน ทำความสบายใจ๋ของเฮาเกิดขึ้น คลายความสงสัยของเฮา แต่ต้องเป๋นก๋านสนทนาตี้ถูกต้องถูกธรรม บ่ใจ้เรื่องตี้เฮาจะมาอู้กั๋นได้ง่ายๆ เนาะ อย่างน้อยเฮาต้องยึดหลักว่า เพราะหากบ่สนทนาอย่างบัณฑิตแล้ว บางทีก็จะขัดแย้งกั๋น นำไปสู่ก๋านทะเลาะวิวาท ถ้าเอาทิฐิมาตัดสิน ถ้าเป๋นก๋านสนทนาเยี่ยงบัณฑิต ก็หันความหันถูกต้อง ศรัทธาญาติโยม เหมือนอย่างกับพระนาคเสนกับพญามิลิน ตี้ญาติโยมเขาเกยได้ยินได้ฟังเนาะ โอกาสหน้าก็ก้อยเอามาเล่าหื้อท่านผู้ฟังตังหลายได้ฟังในโอกาสต่อไป ผ่อเวลาแล้วญาติโยมท่านสาธุชนตังหลาย เวลาปอดีปอดีเนาะ อ้าว ก็ขอได้ประชาสัมพันธ์ย้ำแหมกำนึ่ง ก่อนตี้จะได้เปิดสายช่วงสุดท้ายแล้วก็จะได้ลากั๋นไป ท่านผู้ฟังเนาะ วันตี้ 26 ใผว่างเว้นก็ขอเจริญปอน ซึ่งเป๋นวันเสาร์ ใผว่างก็ไปติ้วปูนตวยกั๋นเนาะ ไปร่วมด้วยจ้วยกั๋นตี้ดอยนางแก้ว วันตี้ 26 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตางใด จากอำเภอก้อยสุพรรณน่ะเจ้า แม่ก้อยอะเจ้า แม่ก้อย แม่ก้อย เจ้า ป่าก้อยเนาะ เจ้า โอ้ คุณท่านว่านะ ท่านเทศน์นี่ถูกใจ๋ท่าน อ๋อ เจ้า ฟังชัดดีเนาะ ถ้าบ่อ่อน ถ้าบ่เฮียนหนังสือจะบ่ได้ทำงานดีนะ โอ้ ไปได้หยัง เวลาเปิ้นฮับสมัครทำงาน เฮียนจบหยังมาเนี่ย อย่างเขาได้รับปริญญา อย่างเขาได้ทำงาน มันก็ดีนะ แต่ละอ่อนว่า ใบปริญญานี่มันสำคัญเต้างานทำเหรอ เปิ้นเอาคนมีความฮู้ไปทำงาน เปิ้นบ่ได้เอาคนตี้บ่มีความฮู้ไปทำงาน แม่แจ้งสอนละอ่อนว่าเอียดอะ ทรัพย์สมบัตินี่คนเฮายังมันลู่กั๋นได้นะ ความฮู้คนเฮานี่มันลู่กั๋นบ่ได้นะท่านเนาะ แม่นละ ต้องกลับไปตี้ไหนมีใบปริญญาอย่างตี้บ่ตกงานน่ะ เออ ฟังตลอดเนาะ เจ้า อนุโมทนา อยู่ดีมีสุข สายต่อไป เจริญปอน นมัสการเจ้า จากหลังกาดแม่สางนะเจ้า หลังกาด โอ้โห วันนี้นึกว่าอันฝนจะตกสิเสียก้า โอ้ อันขลากอีหน่อง ไปวัด 8 โมงมา เป่งมา เป่งมา แดดก็หอดประเดี๋ยว นาบุญแต๊ๆ เนี่ยกะดีแล้ว ดีแล้ว นาบุญครูบาอาจ๋ารย์บ่เปียกฝน ลองส่องแสง ดอยหล่อนี่ก็แดด แดดเนาะ เจ้า ตก ดอยหล่อนี่ก็บ่ตก แดดออกมา ตก แดดออกละ เพราะหอดเดี๋ยวนี้นี่ แต่ดีแต่ดาฟังอยู่นะเจ้า กำลังใจ๋นะเจ้า อนุโมทนา เจ้า สายต่อไป เจริญปอน สาธุเจ้า จากตี้ไหน จากแม่แจ่มเจ้า โอ้ แม่แจ่ม บ้านหยังแม่แจ่ม บ้านจ้างเคิ่งบนเจ้า โอ้ จ้างเคิ่งบน ฟังชัดดีกา เจ้า ฟังชัดดีเจ้า ฟังตลอดเจ้า ท่านพระครู เออ ติดต๋ามตลอดเนาะ เจ้า ดีแล้วกะ อนุโมทนาเน่อ อนุโมทนา เจ้า ไหว้สานะเจ้า ท่านอาจ๋ารย์ อ๋อ ยินดี เป๋นก๋ำลังใจ๋หื้อนะเจ้า โจคดี โจคดี เจ้า อ๋อ สาธุ สาธุ แม่แจ่มจ้างเคิ่ง ฮับสายก่อน เอ้า เจริญปอนเข้ามา 0998366322 0998366322 เอ้า ใผจะอู้จะจ๋า ช่วงสุดท้าย โอ้ ใผมาฮ้องอยู่หั้นหยึกๆ นะ เออ เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ จากตี้ไหน ฟังอยู่นะเจ้า อยู่ก่อสร้างสันก๋ำแปงเจ้า เออ สันก๋ำแปงกะ เจ้า โอ้ ชัดเจนดีเจ้า ฟังอยู่เจ้า โอ้ โอ้ แต่เจ้าก็ฟังตั้งตี 2 ป๋ายละ โอ้ เหนียวแน่น ตั้งแต่เปิ้นไหว้พระอันนั้นอะ สวดมนต์อย่างละ ตี 3 อะ เออ เออ วันนี้เขาได้สาระดีนะเจ้า ท่านพระครู วันพูกก็มีแหมต๋น วันพูกนี่ฟังธรรมเมืองเนาะ วันพูกนะ ฟังธรรมเมือง ท่านพระครูเทศน์วันนี้นะ โอ้ สะใจ๋ ม่วนใจ๋แต๊ เหมือนกับท่านพระครูว่าแต๊ว่า อันเนี้ย สติปัญญาเนี่ย มันขโมยตึงบ่ได้เนาะ เอาไป แน่นอน ขโมยได้อะเนาะ เฮามีทองมีเงิน เฮายังเอาซ่อน กั๋วมันหาย ปัญญานี่ติดตั๋วเฮาไป เจ้า อันนี้ตึงใผตึงขโมยตึงบ่ได้เนาะ โอ้ บ่ได้อะ บ่ได้อะ แน่นอน เป๋นก๋ำลังใจ๋หื้อนะเจ้า บ่อสร้างก๋างจ้องเนาะ เจ้า บ่อสร้างก๋างจ้องเจ้า วันนั้นก็ก๋ายไปแล้วนะ ไปดอยสะเก็ดนะ ก๋ายไปตางบ่อสร้างนี่กะเจ้า โอ้ วันนั้นก๋ายไปแล้วนะ นี่บวยเหมือนกั๋นแต๊ ก็เดี๋ยวก็พดเอาดอยสะเก็ดปู้นแต๊ อ๋อ บวยกะ มาตางนี้บวยเจ้า บวยดี ถ้าเฮาเข้าตางในเวียงปู้นจ๋าเฮ้ย เออ แม่น แม่นละ เออ จ้า ก็นี่ฮู้ละ แต่ตางนี้มันซื่อหรอก ก็นี่ฮู้ละ มาตางบ่อสร้างนี่นะมันซื่อ โอ้ ได้หันบ้านหันเมือง ดอยสะเก็ดละอะ ได้หันบ้านหันเมืองปู้นเนาะ เจ้า ไปตางแม่คือ ไปตางหยังปู้นนะ โธ่ เจ้า ม่วนเนาะ ถ้าไปตึกอะวันพูกนี่ เออ วันตี้อัน 26 นี่นะ มัน เออ เออ สุขภาพบ่ค่อยดีอะ เออ เป๋นหยัง ท่านพระครู เอาฟังเปิ้นถ่ายทอดวิทยุนี่กะ เจ้า เจ้า เนอะ เจ้า อนุโมทนา เออ โดยเนาะ อยู่บ้านก็ยกมือไหว้ไปตวยเปิ้น เจ้า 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 เผลอเข้าตอนเดียวเท่านั้นนะ เผลอเข้าตอนเดียวนี่แล้วอะ อยู่ดีมีสุข อ่ะ เจริญปอน เจ้า นมัสการเจ้าท่าน นี่ โอ้ กว่าจะติดได้ โอ้ ติดหลุด ติดหลุดเจ้า อยู่ตี้ไหน แม่อินทนิลเจ้า อินทนิล อยู่แม่สวนน้อยเมืองฝางนี่นะเจ้า อ๋อ โอ้ แม่สวนน้อย แต่เจ้า อันท่านสาธิตก็ โอ้ ได้ธรรมะ โอ้ มอนมันร้อนๆ เนาะ ทางท่านสาธิต เออ แต่เจ้าก็ โอ้ ม่วนอกม่วนใจ๋ สาธิต โอ้ ลำปาง ท่านก็ว่าอันตะกี้ก็ เออ กึ๊ดหาสภาพว่าอันไหนกองทัพงูเห่าอะ สมัยกึ๊ดหาเป๋นกรรมกรก็อย่างนั้น ติ้วปุ๋น สืบๆ ก็ นึกออกก่อ นึกออกก่อ เจ้า า ติ้วไปก้นงอกก้นแงนะ เจ้า เอาหื้อก๋ำลังใจ๋นะเจ้า ชัดเจนดีเจ้า นึกเถิงสมัยแต่ก่อนเนาะ แต่ก่อนเปิ้นไปติ้วปูนฮับจ้าง เจริญปอน ไหว้สาเจ้า จากตางใด จากบ้านห้วยหนองจ๊างเจ้า โอ้ บ่ล่ำได้ยินนะนี่ หืม แม่สมศรีเจ้า เออ แม่สมศรี เจ้า กัน ในเฟซจื้อเสลียงหวานนะเจ้า วันตี้อัน 26 นี่ก็อัน จะไปกั๋นจัดหลายลูก เออ หนองอาบจ๊างอะ ป้อบุญ ถ้ามีหมู่ก็จะไปเลยเจ้า ป้ออะหยังอะ ป้อสมก็ว่าป้อบุญ ป้อจะไปเหรอ คราวแล้วจะไป อ๋อ ป้อสมนะเจ้า เออ ป้อสมนะ ป้อสมนะ ป้อสมก็จะไป จวนกั๋นกะ ห่อข้าวไปตวยเน่อ ห่อข้าวไปตวย เออ หนองอาบจ๊าง สบเตี๊ยะปู้นน่ะ แมะฮอดปู้นน่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู อันนี้จากตี้ไหนหา อ๋อ แม่ปานี แม่เมาขี้เหล็กมาก่ะเจ้า แม่ปานี มอมอ เนาะ เจ้า มอมอ แม่เมาขี้เหล็ก ตะกี้กะอันหลังกาดแม่สาว ตี้ เปิ้นจะไป ตี้เปิ้นจะไปทำบุญวันพูกวันฮืนนี่นะ ขออนุโมทนาสาธุตวยนะเจ้า เออ ก้อยมาต๋อนวางศิลาฤกษ์กะ เจ้า ถ้าวางฤกษ์นี่จะนิมนต์หลวงป้อมาตวย นิมนต์หลวงป้อเมืองฝางมาตวย ปุ้นก่อน หลวงป้อมาตวยก่ะเจ้า ปุ้นก่ะ ต๋อนวางศิลาฤกษ์ก่อนก่ะ อ๋อ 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 แม่นใดยังบ่ฮู้เตื้อ แล้วกฐินก่อน หื้อมันหมดฤดูกฐินก่อน มันเอี้ยนก่อน ถ้าอย่างใดก็เอิ้นหลวงป้อตวยนะเจ้า เอิ้นกฐินนี่เอี้ยนก่อน หมดช่วงกฐินก่อน เจ้า เจ้า หน้ากฐินนี่มันอิดศรัทธา วันนั้นฝน อัน วันนั้นสลากบ้านโครงการนี่มีด้วยนะ ฝนตกไป 2 วันน่ะ เออ มันยังมาจุ่มมาเย็นอยู่ได้เหรอวะ พอดีฤดูเปิ้นก็เปิ้นตึงว่านอโอมาอย่า ตุ๊ลุงยองว่า นอโออะ พายุนอหุน พายุนอหุนอย่า แต่ว่าเจ้าเนาะ มันจุ่มมันเย็นนะเจ้า ฤดูกาลเปิ้นเนาะ เจ้า เจ้า กู้เตื้อนี่เดือนเกี่ยงนี่บ่มีแล้วนะ ฝนน่ะ เดี๋ยวเปิ้นจะเลื่อนไปเป๋นเดือนฝนนะ ฤดูนี่ ฤดูกาลเลื่อนไปเดือน เดือน เดือน อ๋อ เจริญปอน ไปด้วยกั๋นเนาะ เออ อันนี้อัน ไป ไปบ่ได้ตังนี้ มันยังไงอะ มันบ่มีเพื่อนอะ นี่เป๋นหยัง ก็ฟังวิทยุหั้นเนาะ แม่ก็ยกมือ อนุโมทนาสาธุเอาเนาะ แม่ศรีพันธุ์ ล่องอ้อ เจ้า บ่เป๋นหยัง ถ้าว่าศิลาฤกษ์อะ เออ ศิลาฤกษ์ก้อยหาโอกาสไป เจ้า ตุ๊ กั๋นนั้นนี่ ฟังตึงวันน่ะ ม่วน แม่ก็ฟังตึงวันน่ะ ดีแล้ว ดีแล้ว ติดต๋ามกั๋นทุกวันทุกวัน เจ้า อยู่ดีมีสุข มันมีคติสนใจ๋หลายอย่างมาก มันม่วน โมทนาบุญตวยเน่อ เจ้า สาธุ สาธุ อ้าว อันนี้แม่ศรีพันธุ์ร้องอ้อ เจริญปอน สาธุพระครู โอ้ สารภีกะ ฝนตกก่อ ครับ หืม ว่าแดดละ แต่เจ๊าตกหน่อย ม่วนเนาะ แดดนี่เนาะ ว่ามันไปตากผ้าตากผ่อน เออ ของ ก้าไปขายก็ของตั๋วหน่อยกะ มันบ่ได้ลงฝน เออ ไปสวนก็ง่ายหน่อย เออ สะดวกสบาย บ่เปียกฝน โอ้ นี่ว่าครูเทศน์มานี่นะ มันกำสอน ส่วนต่างซึ่งละอ่อนนี่นะ เออ มันยากหน่อยเนาะ เนาะ มัน ธรรมดา ขนาดอะ ก้อย ก้อยซึมไป โอ้ มันต้องได้เจียระไนกะขนาดนั้น แน่นอน เพราะว่ามันช่วงตี้มันบ่กึ๊ด มันบ่มีกำกึ๊ด เมีย เขาบ่ได้ปะเตื้อโล เขาบ่ได้ปะเตื้อ แล้วจะอายบ่ต้าวนะ ลำบากขนาดนั้น อันนี้แน่นอน เออ มันยากนะ เพราะครูตี้เขาจะสอนคนหื้อมันดีนะ อย่างผมว่าลูกผมให้ จริงจะหื้อให้ใหญ่ก็ได้อะ หื้อให้ไหว้กราบ จริงฮะ ก็จะกราบอะ คะแนนเมื่อกี้จะไป เนี่ย ให้ได้เสีย ไปลุไปหายเต๊อะเอ้ยเนาะ เออ ก้อยเป๊าเอานะ ละอ่อนน่ะ นั่นนะ ผมก็อู้มันนะ เอาน้ำเข้าลูบ บาดไปเนี่ย มันแบบตุ๊กอย่างผม มันละ เอาน้ำเข้าลูบ ยกยอกอไผ่ ก็น่า ก้อย เป่า สอน เอา ก้อยเป่า ก้อยเป่า ไปนะ ก้อยสุยไปเนาะ แต่ก็ครับ มันยาก ละอ่อน บ่าเดี่ยวมันสวนทางกั๋น ผมหันนะ โอ้ ติด เขาไป ปุ้น มาเจียศพ มาจ้วย มาเผาศพ ไปหิ้วสะปีเนี่ย นุ่งนะพระครู มันแน่ดีสักหน่อยไม่แม่อี้ เออ นะ บ่าเดี่ยวนี้เขาไปปุ้น ไปลวกตังอินเทอร์เน็ต ตังเฟซ ตังหยังปุ้นน่ะ เออ มัน เขาไปเฮียนตังปุ้น เอาเมีย เห็นว่าครูน่ะก็ไปเลี้ยงกั๋นกู้ วัยเขาได้ ความคึกคะนอง นี่มาเปิ้ง ต๋ายไม่ดีเว้ย พระครู มันจะเลี้ยงกั๋นกู้นะพระครู เปิ้งป้อเปิ้งแม่อยู่ดีอะแต่ แต่กะ แต่กะ บ่ปน บ่ปน เอาประคับประคองเขาไป บ่ได้นะ ก้อยเป่า ก้อยลบกั๋นไป ก็มันอ่อน มันฟังอยู่ น้อยฟังกำก็โอเคอะ ลูกออกมาก็หลานเฮานะ อย่า เออ มันใหญ่ปานน่ะ ต๋ามองๆ อย่างใดก็บ่ดี ต๋ามองๆ สงเคราะห์กั๋นไปอะกะเนาะ ครับ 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 เออ อย่าได้เป๋นอุ๊ยอะ เออ บ่าวเตี้ยอุ๊ย ยินดีเน่อ สาธุ ก็หื้อกำลังใจ๋ เลี้ยงลูกเลี้ยงหลาน โยมเขาเลี้ยงยังได้เปิ้งกะ อาตมาเขาตุ๊เจ้าหลวงนี่ เลี้ยงเณรนี่ ปะลองได้สิกไปแล้วนี่ แอ่นไปเลย โยมเขายังได้เปิ้งได้กิ๋นแฮงอยู่ ครูบาอาจ๋ารย์นี่เลี้ยงลูกศิษย์นี่เหมือนไก่ฟักไข่เป็ดอะ ฟักสามเจ้นนี่อกแตกนะ ไก่นี่ เนาะ โยมเขาเลี้ยงลูกยังมันผูกพันกั๋นด้วยสายโลหิต เอ้า เป๋นหยัง ทำใจ๋ เจริญปอน ใช่จ้ะเจ้า อันต้านพระครูมันมีหลายดอยสะเก็ดนี่น้อยเดียวเนาะ เออ ก็น้อยเดียวตะกะ เลยปางแฟน ตะกะ ไปหันนะ จะจวนลูก อันนี้ไป เนี่ย อันแม่อยู่ไหน แม่อยู่ไหน ก็ตี้ ข้าวอันเนี่ยจ้ะ พระครูศรีบุญธรรมน่ะจ้ะ อ๋อ สันทรายกะ เออ ตอนนี้ก็ทีนเปิ้นนั่นทั้งนั้นน่ะ ก็เลือกไปอยู่บ้านเปิ้นพ่อแม่เขาอะ เออ พอจะไปก็ไปกะ ก็ไปเป๋นหยังกะ เออ ถ้าไปวัดวันนั้นเปิ้นการสลายจะจวนไป จะจวนกั๋นไป ได้กะ เออ เปิ้นก็ติดต๋ามอยู่ นะ พอทรงพญานะ ถึงเวลาตี 3 แม่ก็ต้องตื่นฟังธรรมกู้เตื้อ เออ อันเนี้ย อันเนี้ย ได้ฟังธรรมะเนี่ยดีแล้ว เออ มันถึงเวลามันก็ต้องตื่นนะ แม่นะ มันยายอั้นก็บ่ฮู้เว้ย ก็ถูกแล้วเนาะ มันวัยเฮานี่ เจ้า มันไปต๋ามวัย แม่ ละอ่อนเขามันเป๋นวัยหลับวัยนอนก็ไปต๋ามวัยของเขาน่ะกะ อันนี้วัยผู้สูงอายุเนาะ เออ วัย สว เหรอ วัย สว เหรอ เออ จะจวนเข้าไปกั๋นนะเจ้า สาธุ 099836